మా సురేష్ బాబు అనుకున్నాను. ఈ ఆనందం మర్చిపోయావు అసలు గుర్తుంటేనేగా కలుసుకోవడానికి. ఆ రోజు టైం కావాలి, ఇప్పుడు గుర్తే లేదంటున్నావు. ఆ రోజే నువ్వు ఆవేశంలో చచ్చిపోతాను కోసేసుకుంటానంటే ఏదో ఆలోచిస్తాను అన్న, అంతేగాని నేను నిన్ను ప్రేమిస్తున్నాను. ఇప్పుడే ఎప్పుడు ఎలా పుడుతుంది ఎవరు ఏమి చెప్పలేదు. దీనంతటి కన్నం అంటే మీ చూసావా ఒక్క మాట అంటేనే నీకు ఎంత పంపుతుందో లేకపోయావు. అదే ప్రేమ అంటే అది కూడా అలాంటి ప్రేమే కాదు. నువ్వు నా జీవితంలో లేకుంటే నాకు అంతే కాకపోతుంది. తెలియదు ఇంకో ప్రేమగా ప్రేమిస్తే దానికి ఉన్నదిగా పిచ్చడిగా సైకదానికి నచ్చిన పేరు పెట్టడం. ఓర్చుకున్నా, ఎందుకంటే నువ్వంటే ప్రేమ. నువ్వు అడిగితే ప్రతిమానుకున్నావు, ఎందుకంటే నువ్వంటే నాకు ప్రాణం. నువ్వు ఒక్కరోజు కనిపించకపోతే ఎరువులు ఆడిపోయాను, ఎందుకంటే నా శ్వాస నువ్వే కాబట్టి. ఈ ప్రపంచం అంతా ఒకవైపు, నిన్ను ఒకవైపు నిలబడితే నేను నిన్నే కోరుకుంటాను. నన్ను కలవదు, నిన్ను చూసి మొదటి చూపు నేను మనసుకున్నాను. నువ్వు లేకుండా నేను బ్రతకలేను. ప్లీజ్ దయచేసి నన్ను కాపాడండి. ప్లీజ్ దయచేసి నన్ను కాపాడండి. ప్లీజ్ దయచేసి నన్ను కాపాడండి. నీ పైట మెట్టు పైగాలిందే పూల పుట్టలో మెరుపు నీ పట్టు పట్టులో తూలిందే పోయిన పట్టులా నీ పిలువే నన్ను పట్టి పడేసిందే పిల్ల నా గుండెలో ఇల్లే కట్టేసినావే కళ్ళాపు గల్లి రంగు ముగ్గే పడేసినావే చూపులో చేరిందే
నీ పైట మెట్టుపై వాలిండే పూల పుట్టలో మెరుపు నీ కట్టు కట్టులో దూరిండే తేనె పట్టున నీ పిలుపే నన్ను కట్టి పడేసిందే పిల్లాడ గుండెలో నగిల్లే కట్టేసినావే చిన్నాల సిగ్గులని ఎలా పెట్టేసినావే అసలు ఇప్పుడు ఏం జరిగిందని ఓ రెచ్చిపోతున్నావు. తప్పకుండా గురించి మాట్లాడేంత నీకు లేదన్నయ్య. అయినా ఏ రోజైనా నా గురించి కానీ మన కుటుంబం గురించి కానీ ఆలోచించావా? ఎంతసేపు నీ సుఖం నీ సంతోషం నీ తాగుడు నీ అలవాటే కానీ ఏ రోజైనా నా గురించి కానీ నాన్న గురించి కానీ అసలు మన కుటుంబం గురించి కానీ నువ్వు ఏ రోజైనా పట్టించుకున్నావా? ఒకే తల్లి రక్తం కలుపు పుట్టిన ఏకపల్లి పుట్టిన అన్నయ్య నేను అయితే ఏ రోజైనా ఒక్క రూపాయి పెట్టి ఇదిగో చెల్లెమ్మ అని చెప్పి ఇష్టంగా ఏదైనా కొని తీసుకొచ్చావా? అయినా ఈ రోజు ఏమిటో చెల్లెలు అని గొప్ప ప్రేమ పుట్టుకొచ్చేస్తుందే. కానీ నీలో తిరుగుతుంది కాదు. అన్నయ్య ఎవరి కోసం నాకు అనవసరం. నేను మాత్రం ఆనందం ప్రేమించాను, ఆనందనే పెళ్లి చేసుకుంటాను. ఈ మాట నా నాన్నకి తెలిస్తే చచ్చిపోతాడు. కుదించి చచ్చిపోతాడు. ఎవరి కోసం నాకు అనవసరం అన్నయ్య. అయినా మీరేనా నీకు చెప్పనక్కర్లేదు. నాకు ఎప్పుడు ఏం చేయాలో నాకు బాగా తెలుసు. ఇప్పటికి ఇది నోరు మెదపలేదంటే బాబు గారు చెప్పిందంత నిజమేనన్నమాట. ఓకే, నిన్ను పెంచిన పాపాలకి నా గుండెల మీద తన్నేవు కదే. నా గుండెల మీద తన్నేవు. ఎందుకే నీకు ఇంత దుర్బుద్ధి పుట్టింది? కోసం ఆశపడ్డావా? లేక వయసు లేకుండా ఆపుకోలేకపోయావా? చెప్పవా? చెప్పు. మా ఇంటి మహాలక్ష్మి ఎంతో మురిగిపోయాను. నా బరువు ప్రతిష్టకు ఏనాడు ఆశపడ్డాను.
వాడిని పెళ్లి చేసుకుంటానని ఎలా అనుకున్నావు బావా? అవును, నేనే ఆస్తి అంతస్తు అందం గుణం అన్నీ ఉన్న జమీందారు గారు అబ్బాయి ఆనందనే పెళ్లి చేసుకోవాలని నిర్ణయించుకున్నాను. ఎందుకంటే నాకు కూడా శుభపడాలని సంతోషపడాలని ఉండగా బావా. అంటే మన చిన్నప్పటి నుంచి ఆడుకున్న ఆటలు, పాడుకున్న పాటలు, చేసుకున్న వస్తువులు, చెప్పుకున్న భాషలు ఇవన్నీ అవన్నీ కేవలం నీ మంత్రగారిని ఆట పట్టించడానికి మాత్రమే. ఆట పట్టించడం అంటే మన పెళ్లి ముహూర్తం కూడా ఆటేనా? అన్నీ అబద్ధాలే. ఇప్పుడు నిన్ను ప్రేమించట్లేదు. ఇలా జీవితాలతో అనుకుంటామని నేను అనుకోలేదు. ఒక్కోసారి జీవితాలతో ఆటలాడక తప్పదు బాబా. ప్రియా, ఎంత తొందరగా మారిపోయాను. అయినా మీరంతా నమ్మేనని నేను తెలుసుకోలేకపోయాను. జీవితం ఒక నాటక రంగం బాబా. దాన్ని గెలవాలంటే నటించక తప్పదు. ప్రియా, నువ్వు నా కోసం బతుకుతున్నావని, నేను లేకపోతే నువ్వు బ్రతకలేవని గుడ్డిగా నమ్మి నేను ఎంతో పిచ్చిగా పెంచాను. చూడండి బాబా, నన్ను విసిగించు. నా మనసు ఏం బాగలేదు. దయచేసి ఇక్కడి నుంచి వెళ్ళిపో. ప్రియా, నా నాకు కోసం ఏ ప్రియా చూడు, నీకోసం పెట్టిన సేఫ్ నేనే సెలెక్ట్ చేశాను. ఎంత బాగుంది ప్రియా. ఈ గాలి వేసుకుని పెళ్లి నా పక్కన కూర్చుంటే నాకంటే అదృష్టం ఉందనుకున్నాను. బావా, ఇవన్నీ నాకెందుకు బావా చూపిస్తున్నావు? నీకు కాబోయే భార్య చూపించుకో, సంతోషపడు. ప్రియా, నువ్వే కదా నాకు కాబోయే భార్య. బావా, నన్ను విసిగించిన బావా, ఇక్కడి నుంచి వెళ్ళిపో. వెళ్ళిపోవాలా? వెళ్ళిపోవాలా? వెళ్ళిపోవాలని చెప్పండి. చంపడం చంపితే నాకే తప్పదు. చీటే అయినా ఇలాంటి ఆడదాన్ని నీకోసం డబ్బు కోసం ఆశపడే ఆడదాన్ని నీ మొక్క చూడకూడదే. నీ మొక్క చూడకూడదు. చూడ మా పెళ్లికి మోతారు కూడా పెట్టించారు. కాకపోతే ఇప్పుడు ఎవరన్నా పెళ్ళిస్తున్నారని నన్ను పెళ్లి చేసుకోవాలని చెప్పండి. ఈ ఆడవాళ్ళు ఉంటేనే ఒకరిని ప్రేమిస్తారు, ఇంకొకరిని పెళ్లి చేసుకుంటారు. వాళ్ళ కోసం మనం బాగుపడకూడదు.
పెడతా చూస్తే పూలు పెడతా మూడోస్తే ముద్దులు పెడతా చిన్నోడా మరయందాల అరకోకమ్మో నా మీదే పడబోకమ్మో అందాల అరకోకమ్మో నా మీదే పడబోకమ్మో మరి మరి కదిలితే నీ చెవి వెలిగలు తీసుకోగలమ్మో అక్కలే